여러분, 혹시 잠잘 때 코를 심하게 고시나요? 단순한 잠버릇이라고 생각할 수도 있지만 사실은 심장 건강에 적신호가 켜졌다는 신호일 수 있습니다. 오늘은 콧고리가 왜 심장 건강을 위협하는지, 그리고 어떻게 대처해야 하는지 쉽고 재미있게 알려드릴게요. 콧고리, 특히 수면 무호흡증은 심혈관 질환의 위험을 크게 높입니다. 밤새 산소 부족에 시달리면 우리 몸은 교감신경을 활성화시켜 심장에 과부하를 걸게 되죠. 이는 고혈압, 부정맥, 심근경색, 심지어 뇌졸중까지 유발할 수 있습니다. 정말 무서운 이야기죠? 특히 여성분들은 더욱 주의해야 합니다. 연구에 따르면 콧고리가 여성의 심장 기능에 더 큰 악영향을 미칠 수 있다고 해요. 남성보다 일찍 심장에 나쁜 변화가 나타날 수 있고 좌심실 비대도 더 흔하게 발생할 수 있다는 사실 잊지 마세요. 그렇다면 콧고리가 단순한 잠버릇인지 아니면 치료가 필요한 수면 무호흡증인지 어떻게 알 수 있을까요? 혼자서는 판단하기 어려울 수 있습니다. 가족이나 주변 사람들에게 콧고리 증상을 확인해보고 의심된다면 수면다원 검사를 통해 정확한 진단을 받는 것이 중요합니다. 진단을 받았다면 적극적인 치료를 고려해야 합니다. 양압기 치료나 수술적 치료 등을 통해 콧고리와 수면 무호흡증을 개선하면 심혈관 질환 위험을 줄이고 사망률을 낮출 수 있습니다. 물론 생활습관 개선도 중요합니다. 체중 감량, 금주, 금연, 수면 자세 교정 등은 콧고리 완화에 큰 도움이 될 수 있습니다. 특히 비만은 수면 무호흡증의 주요 원인이므로 체중 관리에 신경 쓰는 것이 좋습니다. 최근에는 마운자로와 같은 약물이 수면 무호흡증 치료에 효과를 보이는 것으로 나타났지만 모든 환자에게 적용할 수 있는 것은 아니므로 반드시 전문가와 상담 후 결정해야 합니다. 콧고리는 단순한 잠버릇이 아닌 심장 건강을 위협하는 심각한 문제일 수 있습니다. 하지만 조기에 진단하고 적극적으로 치료하면 충분히 건강한 삶을 되찾을 수 있습니다. 오늘부터 콧고리에 대해 관심을 갖고 필요한 경우 전문가의 도움을 받아 건강한 심장을 지켜나가세요. 구독과 좋아요는 사랑입니다.